గతంలో మాకు పాచిపోయినట్లేదు అయ్యింది ఇవ్వండి అని ఆ భాషలో ఈ భాషలో అచ్చికి పెట్టానా ఒక చాక్లెట్ ఇవ్వగానే హాయిగా సంతోషపడి నాణం పెట్టి మరి కూర్చున్నాడు. ఎందుకు అడగలేదు నేను అడుగుతున్నాను. మీరు గిన డెవలప్మెంట్ చేసి మీరు గిన తీసుకొస్తారంటే విమర్శ చేయాల్సినటువంటి అధికారం హక్కు ఎవ్వడికి లేదు. విమర్శ చేస్తే మీరు ఒప్పుకోవద్దు కూడా. ఇప్పుడు ఇవన్నీ కూడా చంద్రబాబు నాయుడు చెప్పినటువంటి విషయాలు, పవన్ కళ్యాణ్ చెప్పినటువంటి విషయాలు, ఇప్పుడు అవే తిరిగి జరుగుతున్నటువంటి విషయాలు. మళ్ళీ మీరు మోసపోతూ రాష్ట్ర ప్రజలందరినీ మోసపుచ్చుతూ మీరు ఇలా మాట్లాడొద్దు అంటే మాత్రం కుదిరే పని కాదు. రైట్, మళ్ళీ వస్తా మీ దగ్గరికి కృష్ణాంజనేయ గారు. ప్రజల చెవుల్లో క్యాలీఫ్లవర్ పూలు పెడుతున్నారు చంద్రబాబు నాయుడు, పవన్ కళ్యాణ్, అదే విధంగా నరేంద్ర మోదీ. రైట్, మళ్ళీ మీ దగ్గరకు వస్తాను. వచ్చే ముందర అంటే శాంతిప్రసాద్ గారితో మాట్లాడే ముందు ఒక మాట. దేవుడు సాక్షాత్కరించినప్పుడు విపరీతమైన వెలుగు ఉంటుంది, శంఖం చక్రం కదా అన్నీ వేసుకొని వస్తాడు. ఆ టైంకి మనం మర్చిపోతాం ఏం అడగాలి ఏంటి అనేది. అసలు ఆ రూపం చూసి ఆ ఆత్మ అసలు కనిపిస్తుంటే ఆ అనుభూతి, దివ్యానుభూతికి లోనయ్యి